ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมยังพระสงฆ์สาวก ผู้ใหญ่ผู้มีทิฐิอันหมดจดและงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์มา ณ โอกาสนี้ ด้วยความเคารพ และขอเจริญสุขสวัสดีมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดตามรับฟังธรรมะยามดึกทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณไปทางอินเทอร์เน็ต ไป ณ สถานที่ตั้งสถานีวิทยุ พระพุทธศาสนาแห่งนี้ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ เจ้าอาวาสวัดฝายหิน เป๋นอย่างสูง ตี้ได้มอบหมายหื้อตนตั๋วกระผม พระครูไพศาลสูตกร ออก ในนามของคณะสงฆ์จังหวัดเชียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย อยู่เป๋นประจ๋ำ ค่ำคืนของคืนวันพุธ ตั้งแต่ 4 ทุ่มเถิง 5 ทุ่มโดยประมาณ และต๋อนเมื่อวาน วันพฤหัสและวันศุกร์ในเวลาเย็น ตั้งแต่ 17 นาฬิกาเถิง 18 นาฬิกา หรือว่า 5 โมงเย็นเถิง 6 โมงเย็นโดยประมาณ ในคืนของวันพุธนั้นจะมีการเทศน์เตสนาธรรม ธรรมพื้นเมืองธรรมวัตร วันนี้คืนนี้ก็จะได้เทศน์กั๋น เปิ้นฮ้องว่าเทศน์มหาจาติ พระเวสสันดรซึ่งเป๋นจาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ครั้งเป๋นพระโพธิสัตว์ได้บำเพ็ญเพียร สร้างบารมีหื้อตาน กัณฑ์ตี้ 6 นี้จื้อว่าจุลภพ 35 พระคาถา โยมป้อโยมแม่ท่านผู้ฟัง ตี้ฮับฟังกั๋นอยู่ตางบ้าน เดี๋ยวรอป้อหนานได้กล่าวไหว้นำไหว้พระ วันพูกก็เป๋นวันศีล เป๋นวันพระ เดือน 3 เหนือแรม 8 ค่ำเนาะ ป้อหนานบ่ฮับสายเตื้อเนาะ เอาละ โยมป้อโยมแม่ ต่อไป ป้อหนานบ่ฮับสายคงอาจจะหลับ หรือติดธุระประก๋านใดประก๋านนึ่งเนาะ ก็ขอเจิญศรัทธาญาติโยมพี่น้อง เฮามาไหว้พระ พร้อมเพรียงกั๋นเด้อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะนะมะกะรัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ต่อไป โอ้ ป้อหนานมาละ อ่ะ ป้อหนาน ไหว้สาครับเจ้า อาราธนาธรรมเจ้า จะอาราธนาธรรมเลยเน่อ วันกัณฑ์เนี่ย อย่างท่านพระคุณเจ้า กัณฑ์จุลโปนเจ้า โอ้โห จุลโปน เอาแบบธรรมดาเนาะท่านเจ้านะครับ เจ้า พรหมมาเลย พรหมมาเลย ต้นองค์แอ่น พระทองแป้นกระดานทอง ธรรมอันใดทะละทอง ถูกต้องต๋ามคันลองนักปราชญ์ ผู้ข้าน้อยนาถ ขออาราธนายังลูกศิษย์พระศรัทธาต๋นศักดิ์สิทธิ์ ได้เตสนาธรรม ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมา อนุโมทนาเน่อ นึกว่าป้อหนานหลับละก้าอี้นะ บ่ได้หลับท่านเจ้า วันนี้ไปงานขาวดำฟั่งมา กองเข้ามาก็ฮับโทรศัพท์บ่ตัน ไหว้สาเจ้า เจ้า เป๋นหยัง เป๋นหยัง วันพูกปะกั๋นเนาะ ป้อหนาน ครับ กราบไหว้สาครับ เจ้า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัง เจตะปุตโต พราหมะณัง โภเจตวา ปัตตยา สันทายา ตัสสะ มะทุโน ตุมหาปัญเจวะ ปะกามิกา สันทิจจะ ตัตวา มัคเค ทัพเพตวา ตักขิฆะทัง ทุกขิ อุกขิปิตวา มหาสัตตัสสะ วัสสะโน กายัง อาจิงคันโต อาหารัมทัพธัมมเตสนา ส่วนพระเจตบุตรผู้ใจ๋งาม ผู้ยังจูจักกะพราหมณ์ผู้เฒ่าหื้ออิ่มด้วยข้าวน้ำอาหาร แล้วก็หื้อตุ่มปางามอันใหญ่ เต อันเต๋มไปโดยน้ำผึ้งข้าวทะลาย เนื้อสุกแห้งใสบ่เศร้า เปื้อจักหื้อเป๋นข้าวไต่เข้าถงพาน ผู้จงใจ๋กว้าง จักบอกยังตี้อยู่ พระเจ้าจ๊างกษัตริย์ตา จึงยกแขนขวากวัดไขว่จิวาวาทแก่พราหมณ์ จักบอกยังสลางามแก้วกว้างแห่งพระเจ้าจ๊างเวสสันดร เก คือกล่าวอาทิก่อนตันต่อไหว้หน้าลอมัคคากล่าวว่าเป๋นคันธามว่า เอโส เสโล มหาพรหมเณ ปัปปะโต กันธามะโต ดังนี้เป๋นเก๊า ดูราพราหมณ์เฒ่าผู้เป๋นคนใจ๊บ่กั๋วคำ ต้านพราหมณ์จุ่งมานี่ กูจะบอกจี๊ยังอาสรมเขานั้น กลมงามเลิศแล้วผาดับโดยแก้วและหินผา จื้อว่าเขากันธมาศนั้น พระเวสสันดรเจ้าจักอยู่เสพสร้างกั๋นตำผล โดยเมียต๋นเลิศแล้วกับตังลูกสองลูกแก้ว อุดมอยู่ในอาสมตี้ใด ต้านพราหมณ์ไปแล้วก็จักหัน ต้านจุ่งเข้ากว่าต๋ามตางนี้เต๊อะ เอเต ตุมา อันว่าไม้ตังหลายงามใจ๊จา ลำ ลำใหญ่หนาหันมา อาถาลงผาลาไหลหลากทวนทุกภาคนานา อุกกาตา มีลำสูงใสสะอาด เป๋นดังอากาศกลางหาว อันเต๋มไปโดยหมู่ดาวตังหลายนั้นแล ตุมหาไม้สาไม้ ถาแบงแก้วได้ ใบบางไม้หูกว้าง ตังพุ่มไม้สักเคียนหนุ่มก๋างเกี้ยง ไม้ลังเรียงดอกจ้อ ไม้สะเคาะเปือกบาง ไม้ยุงยางสูง ปนเปื้อนนกแอ่วแล่นเลื่อนไปมา อันว่าสาขาและใบไม้ในตี้ไกลควักไขว่ ลมปัดไหวอ่อนเอือก น้อมนาเนือกไปมา เป๋นดังมากา เป๋นดังมา นาวาผู้ยังเฒ่า กิ๋นเหล้ากล่าวเสียงใสนั้นแล เอเต สกุณา อันว่านกตังหลายงามเรียงรายเสียงก้อง คือพวกตกต่อฮ้องเสียงเบา นกกาเหว่าฮ้องเสียงสว่าง นกล่างฮ้องเสียงใส บินไปไก๋จิ่มไก๋เหนือหมู่ไม้ มานากั๋นเถิงยามมาสว่าง ฮ้องเสียงก็ก้องมัวเมา เขามีใจ๋จมจื้นนักกว่าหมื่นหลายแสน มาตุ๊กแดนตุ๊กเต้า จับไปเป่าแสไปตาน มีเสียงหวานใจ๋จา เหมือนดั่งเสียงขับติ๊บแห่งนางฟ้า อันอยู่ในแหล่งลาตะวันนั้นแล พรหมเณร ดูราต้านพราหมณ์ อันว่าป่าตี้นั้นดูผ่องใส ไผ่ผ่องเต๋มไปโดยดอกไม้ ย้องเรียงราย แม้นคนฝูงใดไปรอดหันในป่าตี้นั้นก็ยินดี เป๋นสนุกมีแสนเต้า แม้นคนอยู่เก่าก็หื้อยินดี อัสโม อันว่าอาสมบทต้านไทย อันอินตาแต่งไว้ดูงาม บวกกั๋วคำมาเข้าสู่เหมือนตี้อยู่เตวดาตังหลายนั้นแลพราหมณ์เหย ยัตถะเวสสันตะโร ราชา ส่วนว่าพญาเวสสันดรแก่นไทยอยู่ป่าไม้วงกต มีใจ๋อดกระตำเปียรทุกค่ำเจ๊าเนื้อ บ่เศร้าส่องใสงาม ต้านพราหมณ์ไปรอดไปหันแล้ว ในตี้นั้นก็หากจักหันต้านทรงธรรม ต๋นสักสวรรค์อันอยู่กำโดยนางนาฏเตวี กำตังเจ้าลีและกัณหาลูกเต้า ก๋างดอนดาว ก๋างดานดาวดงลี พระฤๅษีต๋นบุญกว้าง ศีลบ่มากอยู่ภาวนา ตาเล่นโตก่อนทรงพันธวิเศษ เอาเปตเป๋นฤๅษี ถือเอาจิริยาวยืน หมวดเกาจื้นเป๋นจันดาม จำว่า จำมาวาสีท่านนุ่งหนังเสือลาย ยะยุ้ยนอนเหนือฝุ่นดินดาย ยอมือถวายจุมจอบไหว้นบน้อมก๋องไฟ เปลวแสงใสบ่เศร้าทุกค่ำเจ๊า เป๋นวัดแห่งพระฤๅษีนั้นแล ตะโต ในกาละยามนั้น พราหมณ์เจตบุตรผู้ใจ๋คร้าน จักบอกตี้สำราญแห่งเจ้า ต้าวต๋นเง้าเวสสันดร ก็อากล่าวอธิกรณ์ยิ่งกว่าเก่า ยกยอเล่าวัดนาม ว่าดูราต้านพราหมณ์หัวหงอก กูจักบอกโดยดี หมากม่วงมีหลายหมู่ ตั้งต้นอยู่หิมพานต์ ในสถานบ่ล่วงล้ำสุกดิบ พร่ำดูผจิตร ไม้หมากผิดสูงใหญ่ใบน้อย กระหนุนสุกย้อยข้าหนามนาม ไม้สะบามี ข้าอวนจุมปู่ล้วน ลูกสุกแควนหมากแข่น หมากแข่น สุกสะอาด ไม้หมากหาดสุกใสงาม ไม้ลังรามลูกน้อยหวานจิ่นจ้อยมีวรรณา ไม้หมากกระตันสุกคา ข้าก๊อม ไม้ขามป้อมลูกแควน ลูกแควนกลม หมากยมสุกแดดด้านส้มและฝาด ปุญญอหมากสมอลูกบ่เศร้า ลูกแต่เก๊าเถิงป๋าย คนไปกะ ไปก๋ายเอากิ๋นก็ง่าย ดังพ่อดังจักฮู้ไปมือ ปายมือมา ตี้นั้นนาดงใหญ่มีตังไม้อกไก่ ตั้งอยู่ใยกั๋นตังหลายวัน ไผ่พอกก็จิงโปเป๋นดอกดวงผาย กิ่งแก้มเฟยจุกล้ำ มีต้นไม้กุ่มน้ำ กุ่มน้ำ เป๋นดอกดวงพวง ไม้มูกหลวงดอกถี่ถ้วน ไม้มูกน้อยดอกล้วนแก้มใบหมากซาง สายหวานจื้นจ้อยลูกใหญ่น้อยพอดี ไม้นี่คนมีไหล่ซ้ำสูง แต่แก่พร่ำควรกิ๋น หล่นดงดินเรืองเรือ ไม้หมากเดื่อเหลือหลายลูกมันยักย้าย แต่เก่าตราบต่อเต้าเถิงปาย มีหลายประก๋านใจ้น้อย เป๋นดั่งผู้จ้าง ผู้จ้างลอยห่างที่ทองนั้นแล พราหมณ์เอ๋ย ประก๋านนึ่ง อันว่าป่าตี้นั้นมีหลายหลาก กูหากได้หันมา ป่าเลวตา กล้วยเขาเป๋นหลาก กล้วยไฟลำบ่จาย บ่หวังปูนกล้วย ก๋านบุญหลายสิ่งมีพร้อมยิ่ง บุญถนอมมีตังกล้วยหอมกล้วยดิบ ลูกบ่ลีบกิ๋นหวาน เลี้ยงจ๊างสารคนใหญ่ กล้วยนั้นใจ้ประมาณ มีตังเผิ้งรวงหวานถีบลาย ตั๋วแม่ก๋ายบ่ผ่อพราม มากกว่าเอากิ๋นเติม เอาปาจะประก๋านนึ่ง ไม้ม่วง ลางจ๋ำปวกเป๋นดอกดวงดี ลำคำลำเขียวจี่ใจ้จ้อย เป๋นลูกน้อยจุ่มจี่ ตู้เจียงจี่หลายสิ่งสุกดิบ ยิ่งเสมอกั๋น อันว่าหมากม่วงสองจ๋ำปวก มีตี้ไกลบกกรณี วรรณะมีประหลาด เป๋นดั่งเขียดปาดเขียวงาม ประก๋านนึ่งใจ๋ใดเตียวกว่าเข้าไปสู่หิมพานต์ เขาก็เข้าไปใก้ เขาหันก็เข้าไปใก้ อยู่ใก้ต๋นแล้วยื่นมือปิดบะ บิดเอาใส่ถุง เป่าทวนถูกหมากม่วงสุก สัวลูกสุกหวาน ดิบได้คานใจ๋จาลูกใหญ่ หมากใสแสงมีวรรณะแป๋ง รสเรื่องเป๋นส่วนดานดาวดงรี อัศจรรย์มีหลายหลาก กูหากได้ยินมา อันมากระตำเสียงเจียงิงงิง ทวนถูกสิ่งนานา แห่งพระมอนแก๋มแมงปู้ ลองแล้วสูดดมดวง ในดงหลวงย่านกว้าง ตี้อยู่พระเจ้าจางเวสสันตรฤๅษี ปูนยินดีใจ้จา เหมือนตี้อยู่แห่งเตวดาฟากฟ้านั้นแล พราหมเณรดูราพราหมณ์ อันว่าป่านั้นเต๋มไปโดยไม้ตาลงามสะผู้ ไม้ป๊าวอยู่ใหญ่ๆ ก็เต๋มไปโดย ก็เต๋มระวังตุ๊กต๋าเป ปุ่มเป้งป่าเป๋นน้ำ รุ่งเรืองงามใจ้น้อย เป๋นดั่งคนหากร้อยหากกอง ไม้ตังฟองฝูงเป๋นดอก มีข้างคอกหมากกาสูงไก๋กา ไก๋ต๋าสุดผ่อ เหมือนดังป๋ายจ้อป๋ายตุง นั้นแหละพราหมณ์เหย มีดังไม้เฟยงามลมแล้งจำ ลูกน้อยก๋ายันหอบเพชร เกศนาหอมอ่อน หอมจะจ่อนเปิงใจ๋ ตะไม้ตังหลายฝูงนั้นล้ำเลิศ เป๋นต้นเกิดแก้มดวง มีตังไม้สำโรงและไม้ถะแปก อ่อนจางแจกไป ใบบางมีจิ่มค้างหนตาง ตี้นั้นท่านพราหมณ์ไปรอดหัน ก็จักหันดอกอัญจันทร์เรืองทั่ว คือไม้หมาก หมากหัวหนามแหลม ไม้หมาก ไม้หมากนาวหนามน้อย ไม้ป่อยซอยผิวแดง เครือขาวแฝงดอกถี่ถ้อย ไม้มูกน้อยดอกแก๋มใบ ก็สดใสแก้มกีบดั่งกั๋น รีบมาบานงามแผ่ แค่ฝอยลามใบถี่ก็ใก้อาสลมและพราหมณ์เหย โรงไฟงามใสสะอาด เป๋นดั่งอากาศกลางหาว อันเต๋มไปโดยหมู่ดาวนั้นแล ดูราพราหมณ์ผู้เฒ่า ต้านจุ่งเข้าใจ๋ปันบกกรณีอันประเสริฐ ดอกบัวเกิดแก้มอุบล จังก่อน กีบก๋านดอก ดังดอกปานและดอกบัวเขือ หล่นตกเหนือแก้มผักบุ้ง รสสวาทฟุ้งแก้มใบ กากาดดอกไม้ไหลซ้ำ เกิดเป๋นน้ำหอมหวาน ดูเจียงคานใจ้จา เหมือนบกกรณีฟากฟ้า อันอยู่แหล่งราเมืองสวรรค์นั้นแล อันดังขอประก๋านนึ่ง อันว่ารสแห่งดอกไม้ในจิ่มไกศาลา ลมปัดไปมาทุกสะลอก รสเล้าดอกมัวเมานกกากล่าวว่าวมวลหมู่ ลองแล้วสู่บินไป คือในตี้ไกลก็หากดูไกล เหมือนหมู่กิ่งไม้เป๋นดอกบานงาม รสหวานเหลือแหล่หลายออกมาแต่เงาบัวหวานนัวดีเงาใหญ่ หวานแต่ใจ๋ พอหวานแต่ใจ๋พอดี ก็เกิดมีในบุคคลนี้ตี้นั้น เหตุดังอั้นจึงได้จื้อว่าปุคคลนี้ มธุนั้นแล ดูราพราหมณ์เฒ่า กูจักกล่าวตี้อยู่เจ้าอุดม คืออาสรมบทเจ้าจ๊างอันอยู่ป่ากว้างผนมไพร เลียรายไปทุกสะลอก แดนดาวคอก หิมวันโจมจอ ลมจอยไปมาบ่ลาย ปัดแต่บ่า ปัดแต่ไปไต่ตางกิ๋นนา แล้วปัดไปหนเมีย มิจฉามาใส่ส่องปั๋นเข้าป่องต๋ามตาง ประก๋านนึ่งหมากขจับลูกใหญ่ ทวนแต่ใจ๊พอดี ก็เกิดมีไหลซ้ำใหญ่น้อยพร่ำมีมา สาสาติยา คือว่าสาลีเม็ดข้าวมีหอมยิ่ง ข้าวนั้นจึงควรหว่าน เขาเกิดมาเป๋นหมู่ตั้งตนอยู่ปุคคลนี้ หมู่ป๋าฝาและเต่าน้ำ งูเงือกถ้ำและมังกรปู่หอย นอนแนบข้างนาคน้ำก๋างว่าในก๋างในวัง ป่าดุกกังมีมาก ป่านั้นหากยินดี เงี้ยงมันมีบิ ปิดมากเตนพาภาค ในวังมีตังป่าสะแค น และป๋าข่าตี๋น ตื่นเต้นล่ายินดี ก็เกิดมีในศาลาตี้นั้นแล ตังตะ ตังวะนัง อันว่าป่านั้นหา ป่านั้นนาหอมสนิทสมฤทธีไปโดยกิ่งไม้และใบไม้ เตี้ยนย่อมหื้อจมจื้นยินดี กันทะมีไหลหลากหอมแล้วสวัสด ตะลมไปมาพระมอนอันมา อันว่าแม่เผิ้งแก๋มแมงโป้ บินเข้าสู่ดอกดวงหอม บินไปต๋อมพัดรอบ ลองแล้วสอดไปมา สกุณาตังหลายมวลมาก มีไหลหลากหลายประก๋าน ฮ้องขานขานเสียงม่วน มาพร้อมสวนศาลา เขาเกิดมาสองคาบ คือเกิดมาจากต๊องสกุณา และเกิดมาในไข่ ตั๋วน้อยใหญ่เสมอกั๋น มีวรรณะหลายสันหลายหลาก ดังเป๋นหากได้หันมา ประก๋านมาเกื้อนก้อง ส่งเสียงทองก้องซึ่งกั๋นใน เสียงก้องซึ่งกั๋น โมทันตี ก็จื้มจื้นยินดี สะสู้กับโดยนกตั๋วกู้เป๋นเมีย ก็มีแลพราหมณ์เหย เจตบุตรโต อันว่าพราหมณ์เจตบุตรผู้ฉลาด อันเต้าเจตราชเมืองกว้าง หากได้ประดิษฐานตั้งไว้ หื้อรักษาประตู๋ป่าไม้หิมวัน ก็กล่าวคาถาดังนี้ พราหมเณ ดูราท่านพราหมณ์เฒ่า อันว่านกหมู่หัวตี๋เขาก็ยินดีจุมจื้น เขาก็ยื่นถวายพรว่า ข้าแต่พระเวสสันดรผาบเงา พระราชาเจ้าจุ่งยินดีกับโดยพระสองสีลุงเต้าและนางหนุ่มเนายอดเมียต๋น จะได้มีก๋ายกังวลเศร้าโศกเศร้าตุ๊กข์ค่ำเจ๊าอยู่ภาวนาแต่เต๊อะว่าอั้น นกหมู่นั้นจึงได้จื้อว่านันทกะ ตุติยสกุณา อันว่านกหลายมวลสะผู้ถ้วนสองหมู่บินมา จับสาขากิ่งไม้ต้าวจิ่มใก้อาสรม ถวายบังคมกราบไหว้พระหน่อไท้ธรรมิการาศี ว่าข้าแต่พระบุญมีวิเศษต๋น หมวดเก้าเกศเป๋นจี้ ขอพระฤๅษีเจื้องเจ้า จงมีอายุยืนเตี้ยงเต้า อย่าถีบเฒ่าโรยแรง อดใจ๋แข็งอยู่ในเถื่อน อยู่เป๋นเปื้อนจ๊างและเสือสิงห์ จุ่งจับเบาปิงลูกแก้วกับนางเลิศแล้วเตวีแต่เต๊อะว่าอั้น นกผู้นั้นจึงได้จื้อว่าจีวบุตตา ตาติยสกุณา ส่วนนกตังหลายมวลหมู่ถ้วนสามหมู่บินมา จื้อว่าปิยบุตตา ร่ำร้องมีเสียงก้องป่าหิมพานต์ เขาก็มานมัสก๋านต๋ามโบราณใสสว่างเจียรจะจ๊างถวายพระพรแต่ว่า เตวะ ข้าแต่พระผู้ทอนเจ้าจ๊าง จุ่งอยู่เสพสร้างตังบุญ อย่าได้ตะลุนกำเคียด จุ่งรักษาลูกน้อยเนตรใสใจ๋ จุ่งอยู่ในป่ากว้าง ในต้าตางดงเล เป๋นฤๅษี อยู่ต่อเต้าทุกค่ำเจ๊ากระตำเปียรแต่เต๊อะ เหตุนั้นจึงได้จื้อว่า จีวิปุตตะปิยาจิโน จตุตถกะสกุณา ส่วนว่านกตังหลายพร่ำพร้อมถ้วนสี่หมู่นบน้อมถวายพร ว่า เตวะ ข้าแต่พระเวสสันดรหน่อไท้ อันอยู่ในป่าไม้หิมวันต์ กับโดยเจ้าจารีและกัณหาลุงเต้า ตังนางหนุ่มเนาใจ๋บาน อดอยู่ในดงดานป่าจ๊าง ก๋างป่ากว้างดงลี จงเป๋นฤๅษีต๋นสักส่วน กิ๋นลูกไม้หากหัวมัน เป๋นของสันตังเข้า ก็พระแก่พระราชาเจ้าตังสองพระองค์ ใจ๋ใส่ใจ๋เสพสร้าง อย่าละม้างกระตำผล อย่าได้มีกังวลเดือดร้อน ลำบากค้อนข่มใจ๋ จงหื้อมีใจ๋จมจื้น ไหวนบยื่นเปลวไฟ เต๊อะว่าอั้น นกผู้นั้นจึงจื้อว่าปิยบุตตา ป ปิยะวันตาสกุณา อันว่านกตังหลายสี่หมู่บินเข้ามาสู่ศาลา บินไปแล้วบินมาส่องถาราบค้างร้องทองจางปูนฟาง เข้ามาแป๋งรังตี้นั่งแตบข้างโบกฝั่งบกกรณีก็มีแล วาจานัง อันว่าป่านั้นดูงามสะอาด อันดาดาษเต๋มไปโดยไม้ตังหลาย เป๋นต้นว่ายังใยทองแถวหมู่บุพาม เป๋นดั่งฝูงคนมาแสงร้อย เหมือนดั่งจ้อนลอย อยู่แก้มตุงนั้นแลพราหมณ์เหย พราหมเณรดูราพราหมณ์เฒ่า อันว่าพญาเจ้าเวสสันดรแก่นได้อยู่ป่าไม้แดนไก๋ ท่านพราหมณ์ไปก็หาจักหันบ่อยา ท่านจูงเข้าป่าดงดาน ท่านก็จะทรงพันวิเศษ ฝูงเก้าเกศเป๋นฤๅษี ถือเอากั๋นตี้เกี่ยวในยังลูกไม้เครื่องปู๋จา จามวาสี ท่านตุงนั่งอนุ นุ่งหนังเสือลาย ส่วนตี้นอนเหนือตี้ธรณี ท่านยออัญจุลีนมัสการ ต๋ามโบราณบ่เศร้าตุ๊กค่ำเจ๊า หากเป๋นวัดของพระฤๅษีนั้นแล อันว่าตี้อยู่ของพระเวสสันดรแก่นไท้ พราหมณ์เจตบุตรบอกไว้ดูงาม ว่าส่วนจุจักกะพราหมณ์นั้นไซร้ มันได้ยินกำบอกกล่าวแห่งพราหมณ์เจตบุตร นำออกกล่าวถอยบอกตางไป มันมีหัวใจ๋อันสลาบ พราหมณ์ใบ้บาปจักอาภาสลาย ยังกำอันเปิงใจ๋ว่า ดูราพราหมณ์เจ้า ใจ๋ต่อใจ๋เจ้าหมอหลานกู ส่วนว่าเขาเข้าศัตรูหลายดวงใหญ่ น้ำเพิงใสจุอัน อันนางใจ๋หวานตี้ถอย แป๋งเฮือล้วนแล้วแก่ปี้มา มีตังข้าวหนมแดกงาและข้าวกอน หวานจิ้มจอนแจงจีน เป๋นของกิ๋นลำแห่งข้าเฒ่า ปู่จักเอาไว้แก่เจ้ากว้างขวาง อันมาบอกหนตางแก่ผู้เฒ่าบ่ฮู้คุณเจ้าเหลือหลายแลนาว่าอั้น ตังสุตั๋วพราหมณ์เจตบุตรได้ยินกำพราหมณ์มากล่าวไว้จะใจ๋ข่าวถามหา มันมีคาถาตันตอบ กล่าวกำจอบแก่พราหมณ์ว่า ตุมเหม วะสัมปะรังโหตุ ดังนี้ ดูราท่านพราหมณ์ผู้บ่งาม มีแปดแห่งเท่าปนแป๋งเรือคน เดินไพศาล เดินไพศาลป่าไม้ กูหากได้บอกไว้จุอันอัน ต้านจุ่งเรียวปาน เกี่ยวกว่า เดินไพร่าดงไก๋ ส่วนของกิ๋นอันได้พอแต่ง ต้านหาต้านอันตาน หากแบ่งหื้อกู คือข้าวศัตรูก้อนศัตรูย้อย กิ๋นได้ก้อยแรงมา มีตังข้าวหนมแดกงา และข้าวก้อนน้ำอ้อย หวานจิตจ้อยถนัดใจ๋ กูบ่เอาในถุงต้านได้ จะไว้แก่ต้านผู้เดียว อันจะเตียวไปนา เข้าสู่ป่าหนไก๋แลนา เ พราหมเณ ดูราต้านพราหมณ์ อายัง มัคโค อันว่าหนตางเตียวป่าในป่าไม้ ผ่อไต่ได้คนเดียว ผู้จะเตียวเข้าสู่ ก็อยู่เป๋นจี้เป๋นหนเป๋นตี้บ้านรอด เกี่ยวซับซ้อนกิริ หลานยินดีจึงบอกเป๋นปู่เจ้า จักออกพรากมาจากศาลาต้านเต้า พรากดานดาวดงเขียวหนตางเส้นเดียวจื้อซื่อนักแล ประก๋านนึ่งเจ้ายังมีเจ้าฤๅษีต๋นนึ่งอยู่เสพสร้าง อยู่ก๋างป่ากว้างดงเล จื้อว่าอจุตระ อจุตระฤๅษี สักต๋นสักสวัสดิ์ ฉันลูกไม้หากหัวมันเป๋นของ ฉันทุกค่ำเจ๊าบ่โศกเศร้าหิงสาม กระตำเมตตาภาวนาทุกเมื่อ ใจ๋ใสเจื้อยินดีบวชเป๋นจี เสพสร้างแฝงใฝ่อ้างตางเตียวผมบ่เขียวสักเส้น บ่ตื่นเต้นโมหะ โมหะมี ตันพร่ำพร้อมเขียวบ่ย้อมส่องแสงงามมีหัว ติดต๋ามไปโดยฝุ่นบ่ซ้ำคูณก๋านได้ ถ้ารงศีลสายสลด ต้านเข้าบวชก็สดใส โดยใส่ใจ๋เป๋นพระองค์อาจหมวดเกล้าวาดจาดาม จามวาลีนุ่งเสื้อลายตี้ถ้วยยาว ยิ่งรวนพอว่า สมาเสติ นอนเนื้อดินบ่มีสาดใบไม้ ราดรองดินศรัทธายินจมจอบ ไหว้นบน้อมก๋องไฟมีเปลวสายเหลือหลาก อันนี้หากเป๋นวัดแห่งเจ้าฤๅษีตังหลาย และพราหมณ์เหย ต้านพราหมณ์จุ่งเข้าไปตัดตอด คันเข็นขอดเข้าสู่ยังตี้อยู่เต้าองค์งาม แล้วจุ่งถามทุกสลอกแดนดาว คอกมักกาเจ้าฤๅษีต๋นนั้นไส้ ก็จะบอกไว้แก่ต้านจะแลนา อิตัง วัตตนา ภิกขเว ดูราภิกขุตังหลาย ถ้วนหน้า สัพโพ อะระหันตา ส่วนจุจักกะพราหมณ์ผู้เฒ่าแก่จะเจื้อแต่วงศ์พราหมณ์ ได้ยินกำงามแห่งพราหมณ์เจตบุตรบอกกล่าวตี้อยู่เต้ากษัตริย์ต๋าม ปะทังกิณังกัตวา มันก็กระตำแวดปะทังกิณา ได้ยินดีจนจื้นนบน้อมยื่นอัญจุลีเจ้า อจุตระ อจุตะฤๅษีต๋นบุญกว้างอยู่เสพสร้างแดนใด มันก็เข้าไปในฐานะตี้นั้นก็มีวันนั้นจะแลนา จุวนะวรรณานิธิ ตังกิริยาอันกล่าวยังจุลพลอันประดับประดาไปโดยคาถา ว่าได้ 35 คาถาก็บังคมสมเร็จเสด็จ เอาละ โยมป้อโยมแม่ วันนี้จบพอดี ในผูกเดียวเนาะ อ่ะ ต่อไปฮับปอนเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง พอมีเวลาอยู่เนาะ โยมป้อโยมแม่ต้านผู้ฟัง ในเนื้อธรรมของจุลโปน ผูกถ้วนตี้ 6 นี้ เป๋นในต๋อนตี้นายพรานเจตบุตร ผู้เฝ้าหนตางตี้จะไปสู่เขาวงกต แล้วก็ได้เถิงในต๋อนตี้ว่าพราหมณ์จูจกะ หรือว่าพราหมณ์จูจก ได้ลงจากต้นไม้และมานั่งอู้นั่งจ๋าผาสลายกับพราหมณ์เจตบุตร พราหมณ์เจตบุตรนั้นด้วยความเจื้อใจ๋ในก๋านตี้จูจกนั้นอู้อย่างมีเหตุผลว่า ข้านี้ได้รับมอบหมายจากพระสญชัย เพื่อตี้จะมาอาราธนาหื้อพระเวสสันตระไปเสวยเมือง ก็ด้วยเหตุประก๋านนี้ ด้วยกำกล่าวอ้าง แต่พราหมณ์เจตบุตรนั้นก็บ่ได้สอบสวนอย่างแท้จริง อันนี้ผู้คนเฮาจะหันแหมประก๋านนึ่งว่า กำอู้กำจ๋าของคนเฮาบางครั้งบางคราว ถ้าเขาอู้ม่วนจ๋าหวาน ก็จะทำหื้อเฮานั้นเกิดแห่งความหลงและเกิดแห่งความเจื้อ เหมือนกับพราหมณ์เจตบุตรนี้บ่ได้ใจ๊ปัญญาโยนิโสมนสิการ บ่ได้พิจารณาอย่างแยบคายเกิดขึ้น ก็ด้วยความเจื้อของพราหมณ์จูจกว่าจะมานิมนต์พระเวสสันดรนั้นไปเสวยเมือง ก็ได้สร้างแห่งเขาว่ามีราชสารหื้อ แต่พราหมณ์เจตบุตรนั้นบ่ได้เฮียนหนังสือ อ่านก็บ่ออก จูจกนั้นก็บ่มีหนังสือก็อ่านบ่ออกเช่นเดียวกั๋น ก็แต่ด้วยแห่งกำว่าปัญญา หรือว่าเฉโก คือความฉลาดแกมโกงของพราหมณ์จูจก เพื่อตี้จะถามไถ่แห่งหนตางไปสู่ยังบรรณศาลาของพระเวสสันดร พราหมณ์เจตบุตรนั้นก็ได้บอกว่า เข้าป่าไม้ดงไปในตี้นี้ตั้งซื่อไป จะไปปะสระบกขรณี จะไปปะป่าไม้ในป่าหิมพานต์ มีนกต่างๆ นานา ในกัณฑ์จุลโปนนี้พรรณนาในป่าไม้ ในนก จะเป๋นนก เปิ้นฮ้องว่านกกาว่าว หรือนกสะปะ นกฮ้องเสียงสนกั๋น เหมือนกับเสียงขับเพลงของนางฟ้า ฟากฟ้าบนสวรรค์เกิดขึ้น แล้วพราหมณ์จูจกก็บอกว่า โอ้ หลาน ได้บอกหื้อข้าบ่มีอะหยังตี้จะตอบแทน เมียของข้านั้นได้เอาสตุผงข้าวแดกงา อันรสอันอร่อย อยู่ในถุงของปู่เนี่ย จะเอาหื้อหลานได้กิ๋น พราหมณ์เจตบุตรว่า เออ เฮาบ่เอา เอาของกิ๋นของหวานตี้เฮาเตรียมไว้หื้อไปกิ๋นก๋างก้างก๋างตางเน่อ ต๋ามตี้เฮาอู้จ๋ากั๋นถ้าเป๋นภาษา ก็คือว่า เอาไปกิ๋นก๋างก้างก๋างตางเน่อป้อเน่อ แล้วพราหมณ์เจตบุตรก็บอกว่า ไปแหมสักระยะนึ่งจะได้ปะ ฤๅษีแหมต๋นนึ่ง ตี้อยู่ก๋างป่าเป๋นผู้รักษาป่า และหื้อต้านนั้นไปถามเอาเองว่าหนตางข้างหน้า ตี้จะไปบรรณสราพระเวสสันดรนั้นอยู่ตางใด นี้ก็เป๋นสิ่งตี้จะหันว่า เอาด้วยความเต๋มใจ๋ของพราหมณ์เจตบุตร ก็ได้บอกตี้อยู่และหนตาง หื้อกับจูจกะพราหมณ์ได้ฮับทราบ เมื่อพราหมณ์นั้นได้ยินกำอู้กำจ๋า ต๋อนนี้ แล้วก็หันว่า ถ้าไปปะฤๅษีแหมต๋น เปิ้นว่า อจุตกะฤๅษี อจุตะฤๅษี ก็อยู่ในก๋างป่า หื้อต้านนั้นเข้าไปหาไปถามไถ่แหมกำเน่อ นี่ศรัทธาญาติโยม ในสิ่งนี้เนี่ย ในธรรมต๋อนนี้จูจกก่ำลังจะเตรียมจะออกเดินทางกับฟังผูกหน้า ในตี้นี้เป๋นสิ่งตี้เฮาจะหันแหมประก๋านนึ่งว่า กำอู้กำจ๋าของคนเฮา สามารถตี้จะทำหื้อความอารมณ์เย็น ก่อหื้อเกิดแห่งความเจื้อ เหมือนกับพราหมณ์เจตบุตรนั้น ได้ฮับมาเฝ้าหนตางว่าใผมา หื้อฆ่าเสีย แต่พราหมณ์เจตบุตรนั้นได้เฝ้าหนตางต๋อนตี้กั๋นถ้วนห้าตี้ผ่านมา ซึ่งพราหมณ์เจตบุตรได้ยินเสียงหมาเห่า ก็คือเห่าจูจกะพราหมณ์ จ๋นพราหมณ์จูจกนี้กวัดแกว่งมาหยองไปมา หมาลักตื้นผ้าต่างๆ นานาเกิดขึ้น แล้วพราหมณ์เจตบุตรนั้นก็ได้จะยิงลูกธนูออกไปเพื่อจะฆ่าจูจก พราหมณ์จูจกนั้นก็ด้วยไหวพริบ ก็ได้บอกว่า หยุดก่อน หยุดก่อน หลานเหย บัดเดี่ยวนี้เฮาเป๋นราชทูต พระเจ้าสญชัยนั้นใจ๊มา เมื่อได้ยินกำอ้างเหล่านี้ พราหมณ์เจตบุตรนั้นก็ใจ๋อ่อน เฮามีอะหยังก็เดี๋ยวเฮาก็ก้อยอู้กั๋น นี่แหละ เปิ้นฮ้องว่า ปิยวาจา เจ้าป้อเจ้าแม่ต้านผู้ฟังเนาะ เอาละ วันนี้ก่อนจะหลับจะนอน เฮาไหว้พระสวดมนต์พร้อมกั๋นแหมครั้งนึ่งเน่อ Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho, svākkhāto yena bhagavatā dhammo. โอ้ ข้าหลับ Itipi so bhagavā arahaṃ sammāsambuddho, vijjācaraṇasampanno sugato lokavidū, anuttaro purisadammasārathi satthā devamanussānaṃ สานัง พุทโธ ภะคะวันติ กาเยนะ วาจายะ วะ เจตสะ วา พุทเท กุกัมมา ปะกะตัง มะยา ยัง พุทโธ ปะฏิกัณหันตุ อัจฉยันตัง กาลันตะเร สาวะริตุง วะ พุทเท สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ กาเยนะ วาจายะ วะ เจตสะ วา ธัมเม กุกัมมา ปะกะตัง มะยา ยัง ธัมโม ปะฏิกัณหันตุ อัจฉยันตัง กาลันตะเร สาวะริตุง วะ ธัมเม สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กาเยนะ วาจายะ วะ เจตสะ วา สังเฆ กุกัมมา ปะกะตัง มะยา ยัง สังโฆ ปะฏิกัณหันตุ อัจฉยันตัง กาลันตะเร สาวะริตุง วะ สังเฆ ต่อไปแผ่เมตตาเด้อ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาล ถึงบรรดาบิดาครูบาอาจารย์ ทั้งลูกหลาน ญาติมิตรสนิทกัน ทั้งคนเคยร่วมการงานกันมา ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านมีส่วนได้ผลบุญนี้เทอญ นอนหลับฝันดีเด้อ พูกก็มาปะกั๋นใหม่ อายุ วัณโณ สุขัง พลัง